ย ย่างแบบรมควันนะพี่น้อง พุ้นน่ะ สุดยอดเลยครับผม เพื่อนครับ มื้อนี้ผมจะมานะครับ พาพี่น้องนะครับ เฮ็ดหนูนานะครับ เฮ็ดหนูย่างครับผม เป็นหนูสูตรย่างเกลือนะครับ แล้วก็ขั้นตอนแรกนะครับ ก่อนที่จะนำหนูนาไปประกอบอาหารเนี่ย เราจะต้องนะครับ เอาหนูนาเนี่ยมาทำความสะอาดก่อนนะครับ เอาขนออกก่อน มาเบิ่งวิธีนะครับ การทำความสะอาดหนูนาว่าเราจะเฮ็ดแบบใดเด้อพี่น้องเด้อ หนูนาตัวนี้ไม่มีชีวิตแล้วเด้อพี่น้องเด้อ เราก็จะนำมาจุ่มน้ำร้อนน้ำอุ่นประมาณ 70 ถึง 80 องศาโดยประมาณนี้เด้อพี่น้องเด้อ นี่ครับผม เขาก็ลูบออกจั่งซี้ครับ ง่ายๆเลยนะครับเนาะ นะครับ บ่ยุ่งยาก วิธีการเอาขนหนูออกก็จะโดยประมาณนี้พี่น้องนี่ สะอาดหมดจดเลย เห็นบ่พี่น้องนี่ นะครับ นี่สวยๆเลยนะครับนี่ เพื่อนๆครับ เมนูหนูนานี่ที่เฮ็ดกินแล้วนี่ รสชาติดีแล้วก็บ่แพ้เมนูใดเลยครับ เป็นเมนูนะครับ หนูนาย่างเกลือนะครับ เฮ็ดแบบใดนะครับ ขั้นตอนก็คือนำหนูนาของเฮานี่ หนูเนื้อสดแช่แข็ง หรือว่าเป็นหนูเนื้อสดอยู่ฟาร์มเฮานี่ครับ มาใส่เกลือพี่น้องนี่ ใส่เกลือครับผมนี่ ใส่ลงไปเลยนะครับ โรยเกลือลงไปเลยพี่น้องนี่ คือจริงๆนะ ใส่ตั้งแต่เกลือก็ได้นะครับ บ่ต้องใส่หยังเพิ่มก็ได้พี่น้อง แต่ว่าอันนี้เฮาสิใส่ผงชูรสเข้าไปนำครับผม เพื่อเพิ่มความอูมามิจักหน่อยพุ้นนะ โอ้ เนื้อเต้นเลยพี่น้องพุ้นนะ ใส่ผงชูรสลงไปนำจักหน่อยพี่น้อง เพิ่มความนัวนะครับเนาะ มันก็จะแซ่บไปอีกนำนะครับเนาะ แล้วก็ส่ำนี้นี่ หมักคลุกเคล้าให้เข้ากัน เอาไปย่างได้เลยครับพี่น้อง แซ่บแล้ว แต่ว่าหนังของเขานี่ เวลาย่างมันจะเป็นสีเหลือง เหลืองอ่อนๆนะครับ แต่ว่าคันเฮาอยากให้เป็นสีเหลืองเข้มจักหน่อย เฮาก็ใส่ตัวนี้เข้าไปนำนะครับ ซอสฝาเขียวนี่ครับผม ใส่เข้าไปนำนะครับ หนังของเขาเวลาย่างแล้วนี่ มันจะเหลืองนะครับ มันจะเหลืองออกสีน้ำตาล มันก็จะเป็นตาแซ่บกว่าเก่าจั่งซี้นะพี่น้อง เฮาก็ใส่ตัวนี้ไปนำนะครับ แล้วก็นะครับ คลุกเคล้าให้เข้ากันเลยพี่น้อง บาดทีนี้ครับผม หยำๆเลยครับ นี่ หยำๆให้เข้ากันเลยนี่ แบบนี้เลย ให้ผงชูรสมันละลายครับ แล้วก็รอสักประมาณ 30 นาทีครับพี่น้อง แล้วเฮาก็เอาไปย่างพี่น้อง ย่างกันเลย นี่ ใส่มันโลดพี่น้องนี่ อึ๊บ ย่างแบบ โอ้ ย่างแบบรมควันพี่น้อง นี่ ย่างแบบรมควันกันเลย มันนี่หอมควันไฟนำตัวพี่น้อง ของแท้แล้วนี่ แบบนี้เลยนะครับ ตัวใหญ่ๆ บิ๊กๆ นี่ นี่ครับผม อันนี้หางมันพี่น้องนี่ หนูนาย่างเกลือเพื่อนๆนี่ กำลังเริ่มย่างนะครับเนาะ อีกสักแป๊บหนึ่งประมาณชั่วโมงหนึ่งน่าจะสุกพี่น้อง โอ้ กำลังแล้วพี่น้อง ใกล้แล้ว ใกล้แล้วครับ นี่ โอ้ ย่างแบบรมควันนะพี่น้องพุ้นนะ สุดยอดเลยครับผม หนูนาย่างเกลือพี่น้องนี่ สุดยอดเลยครับผม หน้าตาสีสันเป็นตาแซ่บขนาดครับผม ซิมเบิ่งจักตัวครับผม นี่ เอาตัวนี้แล้วนี่ นี่พี่น้อง โอ้ เบิ่งหน้าพี่น้องพุ้น คักอีหลีเด้อพี่น้องพุ้นนะ พุ้นนะ เป็นตาแซ่บบ่พี่น้อง มาซิมเบิ่งกันเลยพี่น้อง นี่ มันออกจากเตาใหม่ๆเนาะพี่น้องเนาะ เบิ่งฟังเสียงพุ้นนะ ฟังเสียงกรอบบ่กรอบพี่น้อง หนังกรอบๆเลยพี่น้องนี่ ครับ โอ้ มันฮ้อนนะพี่น้อง เลยต้องใส่แนวคีบเอาแบบนี้ครับผม นี่ โอ้ เนื้อฉ่ำๆครับผมนี่ เป่าซะก่อนจักหน่อย เบิ่งเนื้อ เบิ่งเนื้อ เบิ่งหนัง เนื้อเขาพุ้นนะ โอ้ พี่น้องพุ้น คักเด้อครับเด้อ โอ้ มาซิมเบิ่งจักคำพี่น้องบัดนี้ มันสิลวกปากเด้อพี่น้อง โอ้ หนังกรอบ ฮ้อนพี่น้อง เอา เป่าจักหน่อยให้มันเซาฮ้อน